소뚜껑이 있더라고요, 소뚜껑. 아, 저 네. 창고 안에? 네. 안 될 것 같지 않냐? 이렇게 놓는다고? 얘를 떼야 돼, 그럼. 그러면 형 반대는? 아, 요렇게? 네. 위험할까? 위험할까? 아, 위험할 것 같아요. 그지? 네. 그러면? 괜찮겠다. 아니야, 너무 높아. 이러면 야, 너무 오래 걸릴걸? 근데 이게 열을 먹으면 머금고 있으니까 형 열만 받으면 될 것 같은데? 야, 그거 장작으로 하는 게 더 빠르지 않을까? 그러면 해주세요, 형. 장작 좀 해주세요. 장작 있지? 저 저기 있긴 있더라, 나 근데. 장작이 더 빠르겠다고? 그게 더 빨라요, 형? 이게 더 빠르지. 형, 이게 더 빠르지. 기준이 형. 어? 지금 형 저한테 화내신 거예요? 아니, 장작이 빠르겠다. 물어봐. 장작이 빠르겠다고? 형 지금 약간 주단태인데? 너 때문에 일이 다 틀어지게 생겼잖아, 이 돌다리 빠살이야. 형 뭔가 냄새가 나는데요? 그러게. 형 그럼 잠깐만. 소뚜껑부터 닦아야 되나? 닦을 게 많은데 지금? 잘 돼요? 모르겠어. 왜? 붙였어? 되게 표정이. 형 괜찮은 거예요? 관절이야. 이제 나무에 붙었다. 붙였어요? 맨 밑에가 붙어야 돼. 그 밑에 조금씩 붙고 있는 것 같아. 이거 그러면 형 이거 이쪽으로 먹을 거예요? 이쪽으로 먹을 거예요? 어느 쪽으로 먹을까요? 장단점이 있어. 이쪽으로 먹으면 기름이 안으로 모이면서 김치력으로 구워 먹어도 되고 이렇게 되면 김이 다 빠지면서 그냥 양쪽 찍으러 가야 될 것 같아. 이쪽으로. 왜냐면 이렇게 이걸 써야 놓을게요. 되기 때문에. 예, 놓고 갈게요. 야, 안 맞아? 안 맞아. 씨. 뭐야? 안 맞아. 안 맞아. 나무 뭐 빨리빨리 따로 받침. 잠깐만. 이거 근데 나무 안 타나? 그럼 타지. 아. 제가 저거. 네, 끓이고 불 있는데 붙은 것 같아, 형. Uno, dos, one, two, tres, cuatro. ¡Pule, pule! 안 되겠다. 이걸 씌우면 되지 않을까, 형? 그거 띄고. 뭐? 이거. 와, 이거 이렇게 돼 있는 거야? 이러면 됐네. 종훈아, 네. 해결했어요? 됐어! 됐어요? 됐어! 아유 씨. 됐어. 안에 하나 더 있었어. 안에 하나 더. 아. 됐다. 불놀이를 좋아하는구나. 아유,
멀었어? 지금 바로 먹을 거예요? 바로 구우면 돼. 바로? 잠깐만, 근데 이게 설거지 한 번만 하고, 그리고 배추 좀 다듬고, 겉절이 조금만. 아, 어제 김치 있지, 일단. 그걸로 먹자. 아, 일단. 어휴, 야 불났다, 불났어. 씨. 남들이 보면 불난 줄 알고 집에. 불난 거 아니야, 불난 거? 아니야, 아니야. 아니야. 남들이 보면 불난 줄 알겠어. 형, 고기 가져가서 구세요. 아, 우와. 우와. 오, 와. 왜? 장난 아닌데? 야 이걸 어디서 먹어야 되지? 상이라도 하나 옆에. 종훈아, 예. 접시 좀. 접시. 잠깐만. 아우, 큰일 났네. 뭐 잠깐 없나? 근데 저거 어떻게 먹지? 이거 잠깐 빨리 뺄게요. 아니, 잠깐만 빼고. 아유. 우와! 와, 어마어마한데요? 더 익어야 좀 애매한데, 형? 안에가 좀 안 익네. 그러니까 지금 피가 아직 있어. 30분만 더 해야 돼. 이게 지금 불이 너무 세가지고 그런가 봐요. 얜 너무 지금 달궈졌어. 너무 활화산이야 지금. 오. 어떻게 할까요? 조금 끌까요? 끄자. 네가 아까 장작을 너무 많이 넣었어. 물로 해서? 물을 뿌린다고? 잠깐만, 형, 근데 확 하는 거 아니야? 오. 괜찮아요? 물은 아닌 것 같은데? 됐다. 됐지? 예, 완전 줄어. 하고 된다. 그럼 시험 삼아서 아까보다 나은 것 같은데요? 아까보다 나은 것 같아. 아까보다 훨씬 낫다. 맥주 마셔도 돼요?